পৃথিবীতে কিছু এমন বিষয় আছে যেইগুলা আমরা মানি কিংবা না মানি, মেনে নিই বা না নিই, এটা পরিবর্তন হবে না, বাস্তব বাস্তবই থাকবে। সকালবেলার সূর্য উঠে যদি আপনার রুমের মধ্যে রোদ ঢুকে, আপনি রুমের দরজা জানালায় পর্দা লাগাইতে হবে, না হয় রুমটাই পাল্টাই ফেলতে হবে। সূর্য কখনো রাস্তা পাল্টাবে? বুঝবেন, ইসলাম যে কত চমৎকার একটা ধর্ম, ইসলাম যে কত গোছানো সাজানো, কত চমৎকার একটা স্ট্যান্ডার্ড ধর্ম, বুঝার মতো বুঝতে জানলে অন্ধকার অন্তরও আলোকিত হয়ে যাবে। সুবহানাল্লাহ। কারণ ইসলামের up to bottom সবকিছু সাজিয়ে দিয়েছেন তিনি কে? যিনি সবকিছুর স্রষ্টা, যিনি জানেন কাকে কিভাবে কন্ট্রোল করতে হয়। কথা বলুন, আপনারা কি আমার আওয়াজ ক্লিয়ার ভাবে শুনতে পাচ্ছেন? যদি শুনেন তাহলে একটু রিপ্লাই দিবেন, না হয় মনে হবে কবরস্থানে বসে আমি চিল্লাচ্ছি। কারণ কবরস্থানে কোনো আওয়াজ, মানুষ আছে কিন্তু আওয়াজ, তো এখানে মানুষও আছে, যদি আওয়াজ না থাকে এই তো জিন্দা কবরস্থান অই যাইবো। তো যারা যারা জিন্দা আছেন তারা একবার বলেন মারহাবা। আমার আওয়াজ তো আছে, দের কিপ্টে এনে করে। আরেকবার হন মারহাবা। মানলেও সত্য, না মানলেও সত্য। বলেন না, না মানলেও। আপনার আমার মানা না মানা নিয়ে পূর্ব দিকের সূর্য কখনো দক্ষিণ দিকে উঠবে? এই একটা সেক্টর, কারো কোনো দ্বিমত আছে? আপনি আম গাছ রোপণ করেছেন মিষ্টি আমের জন্য, তিতা আম যদি বাইর হয়, সেখানে যদি আপনি গাছের গোড়ায় যদি মধু ঢাইলা দেন, ন মাতে ইনে, আরো জোরে হন না, হবে? ইলিশ মাছের পেট থেকে আপনি কখনো তেলাপিয়া মাছ বাইর করতে? তাহলে একটা সেক্টর বুঝতে পারলাম, মানুষ মানুক না মানুক, এটা যেমন তেমনই থাকবে, বাড়বেও না, কমবেও না। এই একটা সেক্টর। আরেকটা সেক্টর আছে যেখানে আপনি চাইলে রদবদল করতে পারবেন, আল্লাহ আপনাকে সে ক্ষমতা দিয়েছে। যেমন আজকের মাহফিল, মন চাইছেন স্টেজ এখানে দিয়েছেন, মন চাইলে ওদিকেও দিতে পারতেন। একটু জোরে বলেন। মন চাইছেন আলোচক এটাকে দিছেন, মন চাইছেন আরেকজনকেও দিতে পারবেন। মন চাইছেন লাইট এটা লাগাবেন, মন চাইছেন লাইট এটাও লাগাইতে পারেন। কিছু বিষয় চাইলে পরিবর্তন করা যায়, কিছু বিষয় চাইলে পরিবর্তন করা, একটু জোরে জোরে বলতে হবে, কিছু বিষয় চাইলে পরিবর্তন করা যায়, কিছু বিষয় চাইলে পরিবর্তন করা যায় না। এবার আমি প্রশ্ন করব, আপনারা চাইলে উত্তরটা একটু বড় করে দিবেন। মানুষ চাইলে স্টেজ পরিবর্তন করতে, একটু জোরে বলেন না, মানুষ চাইলে ডাক্তার পরিবর্তন করতে, মানুষ চাইলে টিচার পরিবর্তন করতে, মানুষ চাইলে রং পরিবর্তন করতে, মানুষ চাইলে ঘরের ডিজাইনও পরিবর্তন করতে, মানুষ চাইলে চেয়ারম্যান পরিবর্তন করতে, মানুষ চাইলে এমপি পরিবর্তন করতে, মানুষ চাইলে সরকার পরিবর্তন করতে, মানুষ চাইলে রাস্তা পরিবর্তন করতে, একটু জোরে জোরে বলতে হবে, পারে কি পারে না? মানুষ চাইলে রুম পরিবর্তন করতে, মানুষ চাইলে স্কুল পরিবর্তন করতে, মানুষ চাইলে কলেজ পরিবর্তন করতে, মানুষ চাইলে পুকুর পরিবর্তন করতে, মানুষ চাইলে গাড়ি পরিবর্তন করতে, বিমান পরিবর্তন করতে, হেলিকপ্টার পরিবর্তন করতে, মোবাইল পরিবর্তন করতে, নবী পরিবর্তন করতে? শুনি নাই। আরো জোরে। কেন? সুবহানাল্লাহ। এতটুকু কি কথা বুঝতে পারছেন আপনারা? একটা কথা মনে রাখবেন, যুবক ভাইদের মনোযোগ। এই যে আব্বু, এই যে ইসলামে কোনো ঝামেলা নাই, কোরআনে কোনো ঝামেলা নাই, হাদিসে কোনো ঝামেলা নাই। প্রশ্ন যদি রাখা হয়, এত ঝামেলা ইসলামে কেন? মনে রাখবেন, ঝামেলাটা ইসলামের ভিতরে নয়, ঝামেলাটা আমার ভিতরে, আপনার ভিতরে, আমাদের মনের ভিতরে। কিন্তু নাম চালাই দিছি ইসলামের। উপরের দিকে থুতু মারলে ন মাতে, আরো জোরে হঅন ফরেত্তো। উরুর মিক্কা চাপ মাইল্লে নিজর গাত ফরে না ন ফরে? যে ইসলামে অশান্তির পৃথিবীকে শান্তির মুখ দেখিয়েছে, আজকে সেই ইসলামের মধ্যে এত অশান্তি কেন? বিধর্মীরা ইসলাম নিয়ে হাসার সুযোগ পাচ্ছে কেন? হয়তো আপনার দোষে, নয়তো আমার দোষে, নয়তো আমাদের দোষে। এই কথার দায় কেউ এড়াতে পারবে না। কথা বলেন না কেন ভাইয়া? আমাদের দোষে কলঙ্কিত ইসলাম হয়েছে। আজকে ইসলামকে জঙ্গিবাদের ধর্ম যারা বলে, আমাদের কারণেই বলছে। সেজন্য দোষ সব, আওয়াজ ইবা আরেক্কানা জোরে অন ফরিবো। নবী পরিবর্তন করতে চাইলে, রেসালত পরিবর্তন করতে চাইলে, কিতাব পরিবর্তন করতে চাইলে, একটু জোরে জোরে বলেন, পারবে? জান্নাতের রুম পরিবর্তন করতে চাইলে কেন? কত চমৎকার বিষয় দেখেন। এখানে অনেক ভাইয়েরা, আমার বোনেরা এমন আছে, প্রেম কইরা ছেঁকা খায়, দোষ দেয় আল্লাহরে। ও আল্লাহ, তুঁই আঁর লাই কি গইল্লে? ও আরো জোরে হঅ না। ও আল্লাহ, এত গরি ভালোবাসি তোঁয়ারে, তাহাজ্জুদ নামাজ ফরিয়েরে ইবারে চাইলাম দে, তুঁই তো ন দিলে। হয় না, আছে না, আছে না? আঁরা আসলে আল্লাহর সিস্টেম ন বুঝি দি। সিডেঙ্গে হইলে সমস্যা আছে না বাজি? দেদ্দি সিডেঙ্গে হইলে আরো খুশি বেশি অদ্দে। আচ্ছা, মাশাআল্লাহ। অনে হন ড্রেসর কালার ফিন্দিবেন, হন ড্রেস। আল্লাহ হনদিন হতা হইতো ন লইয়েরে। ও বান্দা, তোত্তুন যিয়ান মন চায় ইয়ান ফর, তবে সতরগান ঢাকিস। আল্লাহ হইয়ে দে শুধু সতর ঢাকিস। এবার তুই লুঙ্গি দি ঢাক, ম্যাক্স প্যান্ট দি ঢাক, টাইট প্যান্ট দি ঢাক, ফর্দা ফেঁচাই ফেলা, ইন আঁর চাইবার বিষয় ন। আঁই ধইজ্জুম দে, তুই সতর ঢাইক্কোস নাকি ন ঢাহস, এদ্দুর ধইজ্জুম দে। আরেক্কানা জোরে হঅ না। ও বান্দা, তুই হঅর হন ন ফিন্দিবি, তোর ব্যাপার। কি হানা দি তরহারি হাবি, তোর ব্যাপার। হন চুলা দি রাঁধিবি, তোর ব্যাপার। মেডির চুলা না গ্যাসর চুলা, তোর ব্যাপার। দুই তলাত থাবি নি নিচুর তলাত থাবি, তোর ব্যাপার। হন স্কুলত ফরিবি, তোর ব্যাপার। হন কলেজত মিদি এডমিশন লবি, তোর ব্যাপার। পালসার কিনিবি নাকি R15 কিনিবি, তোর ব্যাপার। আইফোন কিনিবি না স্যামসাং কিনিবি, তোর ব্যাপার। আঁই আল্লাহ ইনর মিদি হতা হইতাম ন। ইন আঁই তোর অথরিটিত ছাড়ি দি, তোর ক্ষমতাত ছাড়ি দি। মন চাইলে ফজরত লাল হঅর ফর, রাতিয়ে সবুজ হঅর ফর, তোর ইচ্ছে। তইলে আল্লাহ কিছু হাজ বান্দার উদ্দি ছাড়ি দিয়ে না ন দে? কিন্তু আল্লায় হদ্দে তোর মরণ হঁত্তে অইবো, ইয়ান তোর আতত নাই, ইয়ান আঁর আতত। তুই হঁত্তে দুনিয়ার মার ফেডত্তুন হঁত্তে বাইর অবি, ইয়ান তোর আতত নাই, ইয়ান আঁর আতত। তুই কি 6 মাইস্যে বাইর অবি না 7 মাইস্যে বাইর অবি, আঁই সিদ্ধান্ত লইয়ুম দে, ইয়ান তুই সিদ্ধান্ত লইত ফাইত্তি নি? তুই সিদ্ধান্ত লইত ফাইত্তি নি? বান্দারে, তুই নিয়াস হবার লবি, ইয়ান আঁর সিদ্ধান্ত। হবার ফালাবি, ইয়ান আঁর সিদ্ধান্ত। তোর হার্টবিট হউয়া অইবো, ইন আঁর সিদ্ধান্ত। তোর রক্ত সঞ্চারণ, ইন আঁর সিদ্ধান্ত। তুই আরা দিন ভর নাক গলাইতো চাইলেও, কিছু ন মাতর তো। তইলে কিছু হাজ আল্লাহ বান্দার উদ্দি ছাড়ি দি, কিছু হাজ আল্লাহ নিজর কুদরতত রাই দি, ডঁর গরি হন না সুবহান। আগে ফেম গইত্তো হইয়ি না? মাতো না বাজি, হইয়ি না? ন হয়। কিন্তু আঁরা গরির না? দোষ হার? এই আওয়াজ ইবা ছোড অই গিয়ে দে, দোষ হার? আল্লাহ হদ্দে তোল্লাই হন অইবো ইন আঁই ঠিক গরি রাইক্কি তো। যিবা ঠিক গরি রাইক্কি, ইবা যদি বার মাতো থাহে, এনে না তেনে আঁই তোর হাঁছে আনি দিয়ুম, নয়তো তোরে ফাটাই দিয়ুম। আঁই অভিভাবক আছি তো, আনা ওয়াকিল আছি তো, আঁই অভিভাবক আছি তো। তুই কা নিজে ফন্ডিত্তাই গরি আগ বাড়াই গিয়োস, এতল্লাই তো ছেঁকা হাই বেগা অই গিয়োস। মিলের না হিসাব? ও জোরে হন না, হিসাব মিলের না? আঁই আল্লাহ যদি তোর তকদিরর মধ্যে ফোলাও রোস্ট রাহি, তুই জীবনত ফাইন্না ডাইল দি ভাত হাইত ফাইত্তি নি। ইন আঁই আল্লাহ রাইক্কি দি। ইয়া কি হাজ কি এক ডইল্যা আছে না ভাগ অই গিয়ে? কিছু হাজ আল্লাহ আঁরার উদ্দি ছাড়ি দিয়ে, কিছু হাজ আল্লাহ নিজর হাছে রাই দিয়ে। ডঁর গরি হন না সুবহানাল্লাহ। এতল্লাই নিজর দোষে সব সময় আল্লাহর লগে গোস্সা ন অইয়ো। আল্লাহ ফইত্তো মানা গইজ্জিল ফানলার। নিজে ন ফরিয়েরে আঁরা রাইতভর মোবাইলর মইধ্যে গেম খেলিয়েরে ফজর উঠি অঙ্ক ফরীক্ষাত ফেল গেইয়ি, রাইতভর শুধু নামাজ গেম খেলি খেলি ফরীক্ষা দিবার যাইবার সময় আল্লাহ আঁরে ফাস গরাই দিও। ওই একবার হইয়্যে কিল্লাই, এবার ফরীক্ষাত ফেল গরি আল্লাহরে হদ্দে, আল্লাহ ফেল কা গরাই দিলে? আঁই কি বুঝাইত ফারির না বাজান অক্কল? কেন আওয়াজ দি হন না, বুঝাইত ফারির না? দুই ভাগে ভাগ গরি দি। আল্লাহ হদ্দে কিছু হাজ তোরার নিয়ন্ত্রণত রাইক্যি। মন চাইলে হন চেয়ারম্যান বানাবি তোরার ইচ্ছা। এমপি হারে বানাবি তোরার ইচ্ছা। মাহফিল কি স্কুল মাঠত গরিবি না ঘরর উডানত গরিবি তোরার ইচ্ছা। কিন্তু নবী ইবা আঁই তোরার মাধ্যমে ন বানাই, ইবা আঁই আল্লাহ নিজে বানাই দি, যারে যারে আঁর মন চাই আঁই তারে তারে নবী রসুল বানাই। এক্কানা বুঝিবেন, বারবার হইর মাইকর আওয়াজ যদ্দুর যার, ইসলামত ঝামেলা নাই। ঝামেলা হুঁইয়ো তো হইত ফারন নি, সিডিঙ্গা হতা। দুই লাইন বেশি বুঝিলেও ঝামেলা, দুই লাইন। ওয়া সিডিঙ্গা যারা ইতারা মাইত্তো, রোহিঙ্গা অক্কল চুপ গরি থাইক্কো। দুই লাইন বেশি বুঝিলে, দুই লাইন হম বুঝিলে, আর বুঝ যুদি ঠিক ন থাহে, জামাই বউর সম্পর্ক, সংসার টিকে না? এতাল্লাই বুঝ ইয়ান বড় জিনিস, যার বুঝ যত ভালা, তার সংসার তত সুন্দর। ঠিক আছে না বাজি? তাহলে সংসার টিকিবাল্লাই বুঝর দরহার আছে না? বন্ধুত্ব টিকিবাল্লাই বুঝর দরহার আছে না? বাফে টিঁয়া ফইসা দিয়েরে, কুম দিয়েরে ব্যবসা সুন্দর গরি সাজাই দি, ব্যবসা ন বুঝিলে ব্যবসা টিকিবো না? তাহলে ব্যবসা বুঝিলে ব্যবসা টিকে, ইসলাম বুঝিলে ইসলামর আলো টিকে। আল্লাহ হদ্দে চেয়ারম্যান হারে বানাবি তোর ইচ্ছা, যা, তুই বানা। আচ্ছা, আল্লাহ নবী ইবা আঁরার ভোট লই বানাইতে কি অইতো? আল্লাহ হদ্দে ইয়ান তো বড় ঝামেলার হতা ওডো। রোজাইন্না অক্কলে ভোট দিয়েরে যুদি কেউরে নবী বানাই, হাটহাজারী অলে হইবো দে ইতারার গাঁই কা মানির। আরো জোরে হঅ না। হাটহাজারী অলে যুদি কেউরে ভোট দিয়েরে উগ্গো নবী বানাই, আগ্রাবাদ অলে হইবো দে আঁরা শহরগো মানুষ, আঁরা কা ইতারার গা মাইনতাম। আল্লাহ হদ্দে ঝামেলা ইবা, আঁই তোরারে ফালাইতাম না, কিয়া? তোরা যিবারে নবী বানাবি ভোট দিয়েরে, মন ন চাইলে, ভালা ন লাগিলে আবার ইবার বিরুদ্ধে আন্দোলন গরিয়েরে নামাই ফেলাইবার চেষ্টা গরিবি। আঁর নবী ইবা আঁই বানাইয়ুম দে, আঁর রসুল ইবা আঁই বানাইয়ুম দে। এতাল্লাই আল্লাহ কোরআনত হইয়ে দে, إن الله اصطفى آدم। সুবহানাল্লাহ। আদমরে নবী আঁই আল্লাহ বাছাই গইজ্জি দে। মুসারে নবী বানাইবাল্লাই আঁই আল্লাহ বাছাই গইজ্জি দে। ঈসারে নবী বানাইবাল্লাই আঁই আল্লাহ বাছাই গইজ্জি দে। দাউদরে নবী বানাইবার দায়িত্ব আঁই আল্লাহ দি দি। ইউসুফরে নবী বানাই দি, আঁই বানাই দি। ও বান্দা, তোরার এন্ডে নাক গলাইবার হনো সুযোগ? এক্কান জোরে হইয়ো, নাক গলাইবার সুযোগ? মাঝে মধ্যে মা বাফে চাইয়েরে বিয়া গরাইলে, বিয়াত অশান্তি অইলে শেষ পর্যন্ত যায় বিয়া ঘর খালি গরি যিতারে রাস্তাত তোয়ায় না ন তোয়ায়? ভুল হই ফানলার। ঘটক ইবারে তোয়ার দে। তুই তো আঁর জীবন দিয়স কি গরি? কিছু ন মাতের তো। আর মাঝে মধ্যে মাইনষর দোষে, মাইনষর কর্মর দোষে আজান দইন্যারে, মানে, ন মাতে কারে? নাম তোয়াইন্যারে, আজান দইন্যারে, তোয়াই ফেলা দে আছে না নাই? ওয়ার কেন জোর আছে না নাই? আল্লাহ তাআলা এন ভাবে সেটিং গইজ্জে দে, নবী রসুলর সেক্টর ইবা আল্লাহ নিজর কুদরতত রাই দি, বান্দা নাক গলাইবার হনো অধিকার। তো বান্দার হাজ কি? আল্লাহ হদ্দে আঁই যারে সিলেক্ট গইজ্জি, তোর হাম অইলদে তুই যুদি আঁর বান্দা অস, আঁরে মানস, তাইলে ইতারারে মানি ল, ইতারারে ভালোবাস, ইতারারে সম্মান গর, ইয়ান অইলদে তোর দায়িত্ব। আর হনো সুযোগ? কেন জোরে হন না, আর হনো সুযোগ? এবেলা ইউন। অনত্তন কি হনো হষ্ট অর না বাজি? সৃষ্টি জগতত আঁরে যে বিষয় দিয়ে, ইবা এক্কানা বুঝতে গেলে আঁরাত্তুন এক্কানা গোড়ান শক্ত গরন ফরিবো, নইলে ফিলার টিকতো ন ভাই। এই গোড়াও শক্ত গরি দি শুধু ফিলারগান টিকিবাল্লাই ওলামায়ে কেরামর দোয়া লইয়েরে। আল্লাহ আঁরারে এক্কানা বুঝিবার তৌফিক দান গরুক। আল্লাহর সৃষ্টির যেদিগিন সৃষ্টি আছে, সৃষ্টির ভিতরে দামি কি গরু নাকি মানুষ? এবার মানুষর ভিতরে আস্তিক আছে না? নাস্তিক আছে না? এন্ডে বুতর দামি হন? আস্তিক হদে যারা স্রষ্টা মানে, নাস্তিক হদে যারা স্রষ্টা ন মানে। তাহলে আঁরা কি নাস্তিক না আস্তিক? আঁরা যেহেতু স্রষ্টা মানি, আঁরা কি? আস্তিক। এবার এই দুই গ্রুপর মধ্যে দামি হন, নাস্তিক না আস্তিক? এক্কানা জোরে হন, নাস্তিক না আস্তিক? এই আস্তিকর ভিতর বিভিন্ন ধর্মওয়ালা আছে না? মুসলমান আছে না? এন্ডে ভুতর দামি হন? আঁই হইতাম, অনরা হন না। মুসলমানর ভিতর বেনামাজি আছে না? নামাজি আছে না? এই বেনামাজি এদ্দে নামাজির ভিতর দামি হন? জোরে হন না। এই নামাজির ভিতরে আঁর নান সাপ্তাহিক নামাজি, জুমাবারর নামাজি আছে না? দুরে হাইত্তে উনেরি। না, অনরার এলাকাত নাই তো। তাইলে কেনে জোরে হন না, আছে না? এই নামাজির ভিতর দুরে হাইত্তে আছে না? আবার ফাঁচ ওয়াক্ত নামাজি আছে না? এই দুই গ্রুপর দামি হন? আঁই হইতাম ন, অনরা যিয়ান হইবেন, আঁই ইয়ান হইয়ুম দে। হঅ। এই ফাঁচ ওয়াক্ত নামাজির ভিতর আবার তাহাজ্জুদ ওয়ালা উগ্গা নামাজি আছে না? এন্ডে ভুতর দামি হন? জোরে হন না। এই তাহাজ্জুদ ওয়ালা নামাজির ভিতর আবার চোর বাটপার উদ্দো ভালা নামাজি আছে না? এন্ডে ভুতর দামি হন? বুঝো না মাতর তো, চোর বাটপার না ভালা ও? কেনে জবান্নান খুলন না, আল্লাহ যারারে জবান্নান দিয়ে জবান্নান কেনে খুলন, চোর বাটপার না ভালা ও? ভালা ভিতরে দুই ধরনর, উগ্গা মাইনষর সামনে উরে ভালা, ভিতরে হারাপ, আর উগ্গা ভিতরেও ভালা, উরেও ভালা, এন্ডে ভুতর দামি হন? মাতন না, যার ভিতরে ভালা, ইতারাত্তুনও দামি অইলদে মুমিন বান্দা। আঁই হইতাম না সুবহানাল্লাহ হইবেল্লা, অনরা জোরে জোরে হন। মুমিন বান্দাত্তুনও আরো দামি অইলদে আল্লাহর ওলি অক্কল। সুবহানাল্লাহ। আল্লাহর ওলি অক্কলত্তুন আরও দামি অইলদে, এব্বারে শর্টকাটে যাইবার লাই। আল্লাহর ওলি অক্কলত্তুন দামি অইলদে তবে তাবি, তবে তাবিত্তুন দামি অইলদে তাবি, তাবিত্তুন দামি অইলদে সাহাবি, সাহাবিত্তুন দামি অইলদে নবী অক্কল, নবী অক্কলত্তুন দামি অইলদে রসুল অক্কল। আর আঁর অনর নবী অইলদে রসুলুর রসুল। আল্লাহর সৃষ্টি দিবে, এব্বারে নোট গরি রাহন, মনত বওয়াই ফেলন। আল্লাহর সৃষ্টি যা বানাইয়ে যেদিন সৃষ্টি, এন্ডের ভিতর এক নম্বর দামি সৃষ্টি ইবা অইলদে অনর আঁর নবী রহমাতুল্লিল আলামিন। কি ভাইগ্য চঅ, আল্লাহ দয়া গরি আঁরারে নবী ইবার উম্মত বানাইয়ে দে ভাই। যারা খুশি অইয়্যন তারা হন না সুবহানাল্লাহ। আল্লাহর হত্ত বড় দয়া, আঁরা ন চাই, আল্লাহ দয়া গরি আঁরারে শ্রেষ্ঠ নবীর উম্মত হিসাবে কবুল গরি লইয়্যে, ডঁর গরি হন না সুবহানাল্লাহ। رحمت والا آیا نبی ہے، رحمت والا آیا نبی ہے، دھوم مچی ہے، دھوم مچی ہے۔ সবাই, رحمت والا آیا نبی ہے، دھوم مچی ہے، دھوم مچی ہے۔ ডঁর গরি একবার হন না সুবহানাল্লাহ। তইলে নবী অক্কল অনে আদ্দা আঁই চাইলে মামলা গইল্লেও ফাল্টাইতো ন, আন্দোলন গইল্লেও ফাল্টাইবার হনো সুযোগ। যিবারে রব সিলেকশন গরি দি, ইবা থাইবো দে। তো ইবারে হাডিত ফারিবো দে হনে, যিবা বানাইয়্যে। ইবা ছাড়া অনর দায় হাডিবার হনো সুযোগ। কে আঁর বদ্দা অক্কলে ভালা গরি জানে, ডিস্ট্রিক্ট কোর্টর রায় হাই কোর্টে হাডিত ফারে। হাই কোর্টর রায় সুপ্রিম কোর্টে হাডিত ফারে। সুপ্রিম কোর্টর রায় ডিস্ট্রিক্ট কোর্টে আতও লাগাইবার ক্ষমতা। আর আল্লাহ অইলদে direct supreme court. সুবহানাল্লাহ ন হঅর বাজে। তা আল্লাহর রায় হাডিবার লাই নাউজুবিল্লাহ আল্লাহত্তুন বড় উগ্গা আল্লাহ লাইবো। ন বুঝন ফানলার। আল্লাহ হইয়্যে দে হাজা কিতাবুল্লাহ কোরআন। অনে যদি শব্দ ইবা হাডাইতো চন, আলেম ওলামার মিটিং দিয়েরে হাডাইত ফাইত্তান ন। কিয়া সুপ্রিম কোর্টর রায় আইস্যে দে ইবা কোরআন। বুঝত আইস্যে না? District court, high court, supreme court, এদ্দুর যদি বুঝিত ফারি, আল্লাহর বিধানও বুঝন আঁরাল্লাই সহজ অই যাইবো, ডঁর গরি হন না সুবহানাল্লাহ। এবার হন, চেয়ারম্যান বানাইয়্যে দে হারা? আঁরা কি সুপ্রিম কোর্ট না ডিস্ট্রিক্ট কোর্ট? ও জোরে হন না। আঁরা অইলদে district court. Supreme কোর্টে যদি হয় না, ক্যান্সেল। ইতে ন, উইতে। রাইতভর ভোট দিয়্যে দে একজনরে নি, ফজর দেইক্কুম দে আরেকজন অই গিয়ে। কি রে ওয়া? হদ্দে সুপ্রিম কোর্টর রায়। আদমর নবুয়তত সুপ্রিম কোর্ট উঠছিল, মুসার নবুয়তত সুপ্রিম কোর্ট উঠছিল, ঈসা আলাইহিস সালামর নবুয়তত সুপ্রিম কোর্ট উঠছিল, নবী রহমাতুল্লিল আলামিনর নবুয়তত সুপ্রিম কোর্ট উঠছিল। ডিস্ট্রিক্ট কোর্ট মানি লন ছাড়া দ্বিতীয় হনো উপায় নাই। ডঁর গরি হন না সুবহান। আল্লাহ আঁরারে এক্কানা বুঝিবার তৌফিক দান গরুক। গরম এক্কানা বেশি লাগের ফানলার ন ভাই? হ্যাঁ? হষ্ট অর ন অনরাত্তু ন ভাই? বুঝনর দরহার আছে না নাই অনরা হন? এবেল ফত্যেকগো নবী আল্লাহর ফক্ষত্তুন দুনিয়াত আইস্যে না নয়? তো দুনিয়ার মইধ্যে, আসমানর মইধ্যে শয়তানর হনো ক্ষমতা? কে মাতন, শয়তানর হনো ক্ষমতা? জান্নাতর মইধ্যে শয়তানর হনো জামিলা? কিন্তু দুনিয়ার মইধ্যে শয়তানর ক্ষমতা, শয়তানর জামিলা, ইয়ান আল্লাহ জানে না? শয়তানে টার্গেট গইজ্জে দে গরুরে, ছাগলে না মাইনষরে? তা আল্লাহর ফক্ষত্তুন যারা আইস্যে নবী রসুল, উনে কি জান্নাতর মইধ্যে গরু লই যাইতো চাদ্দে না মানুষ লই যাইতো চাদ্দে? তইলে ফত্যেক নবী রসুল যেহেতু আল্লাহর ফক্ষত্তুন আইস্যে, ইতারা আল্লাহত্তুন কিছু পাওয়ার লই আইন ন ফরিবো না, নইলে শয়তানর লই টিকিবো কেনে? তো স্বাভাবিক হতা, অনারার এলাকার মইধ্যে 1970 সালর বিয়া এদ্দে 2024 সালর বিয়ার স্টাইল কি এক না? কবুল ইবে ঠিক আছে। ইজিন কবুল বেগ্গিন ঠিক আছে। স্টাইল। জোরে হন না, স্টাইল। আগের বিয়া অইতো দে রাইতর বেলা না দিনর বেলা? এই ন মাতে। আঁর দাদা অক্কল এক্কানা হন না, আগের বিয়া অইতো দে দিনে দিনে। হারন রাইতে তো কারন। জোরে হন না, রাইতে কারন রাস্তা। তো রিক্সাত গরিয়েরে, ফালকিত গরি বউ ইবে যদি আইনতে আইনতে রাইতর 1:30টা বাজি যায়গই, তো ঢুকিবো হুন্দি? এর এহন নাতিরে যদি হয়, তোর বিয়া দিনত, নাতি হয়, "দাদা, তুই গর গো।" ও মাতো না বাজি, ঠিক না, হঅ না? কিয়া নাতি হয়, "দাদা, জীবনত বিয়া গইজ্জুম দে একবার। লাইট ন জ্বলিলে সুন্দর লাইবো না। আর যদি লাইট লাগাইবে দিনর বেলা সূর্যর আলো দেহা যাইবো না ওয়া। আঁই বিয়া গইজ্জুম দে রাতিয়ে", ঠিক না? নাতি আর দাদার চাহিদার বেশ কম অয় না নয়? আল্লাহ তাআলা প্রত্যেক নবী রসুলরে যেত্তে দুনিয়াত ফাটাইয়ে, অবদ্দাম হতান মাথাত রাইবেন। এত্তের দুনিয়া যেন্ডাইল্লে আল্লাহর নবী ইবেরে এইল্লে পাওয়ার দি বানাইয়েরে ফাটাইয়ে। কেন জোরে জোরে হন না? ইউসুফ আলাইহিস সালামর হতা যেত্তে আইয়ে, এত্তে ইবার কির হতা আইয়ে? ভাইয়া, অনরাত্তুন হষ্ট অর না হনো? এক্কান আঁরে আল্লাহর ওয়াস্তে এক্কান আওয়াজ দন। ইউসুফ আলাইহিস সালামর হতা আইলে ইবার ফথম হতা কি আইয়ে দে? সুন্দরর হতা। অয় না? দাউদ আলাইহিস সালামর হতা যেত্তে আইয়ে, এত্তে আইয়ে দে কণ্ঠর হতা, সুরর হতা। মাতন না বাজি। মুসা আলাইহিস সালামর হতা যেত্তে আইয়ে, এত্তে আইয়ে দে লাডি ফেলাই দি সাফ অই গিয়ে। ঠিক আছে না বাজি? এক এক যুগর এক এক চাহিদা। এই যুগর আল্লাহর ফক্ষত্তুন যিবা আইস্যে, ইবারে আল্লাহ এইল্লে মাল মিটার পাওয়ার দিয়েরে ফাটাইয়ে। মুসা নবীর যুগ ইবা আছিল দে জাদুর যুগ। ইতে হত হনে হত বড় জাদু দেহাইত ফারে। আল্লাহ আল্লাহর ফক্ষত্তুন যে মুসারে ফাটাইয়ে, মুসারে হদ্দে, "ও মুসা, আতত্তুন লাডি ফাডো।" এন জাদু ইতারা, ইতারা ভাষায় জাদু এরি। লাডি ইবা আফ অইয়েরে ইতারা যুন আফ বানাইয়ে বেগ্গুনরে হাই ফেলাইবো। আল্লাহর ফক্ষর গো কি ওডি গি না বদ্দা জিতি গি? এদ্দুর হতা বুঝত আইস্যে না? আঁই এক্কানা গভীরত্তুন যাইত্তো বাজি এতাল্লা কিছু কিছু হতা অনরাত্তুন বারবার ঘুরাই ঘুরাই হন ফরেদ্দে যাতে জিনিস এক্কানা মাথাত বই যাগি। এবার আদম নবী যেত্তে আল্লাহর ফক্ষত্তুন আইয়্যির, হন্ডে দুনিয়াত আল্লাহর একত্ববাদ রাজত্ব গরিবাল্লাই, আল্লাহর একত্ববাদ ফচার গরিবাল্লাই। মিস্টার শয়তান আছে না? ঘুরইন্না আছে না? ওখান জোরে হন, জামিলা গরইন্না আছে না? তো ইতাল্লা যুদ্ধ গরিয়েরে বান্দা অক্কলরে টিকাই রাইবাল্লা আদম নবীর তো কিছু পাওয়ারর দরহার আছে না? এবার ওলামায়ে কেরাম যারা আছন, মাদ্রাসার ছাত্র যারা আছন, কোরআনর আয়াত এক্কানা মনোযোগ দিবেন। কোরআন যে হত চমৎকার গরু কিতাব। না, সুবহানাল্লাহ রাই দন্নি, ঘরত যাই হইয়ুম। না, না, এন্ডে হইতে না, ঘরত যাই হইবেন দেরি। চাই হনসে সুবহানাল্লাহ বে। ইয়া তো হত সুন্দর লাগে। আদম নবী যেত্তে আইয়্যির, আল্লায় হদ্দে, "ও আদম, ধরো, আঁর ফক্ষত্তুন তোঁয়ারে কিছু নিয়ামত দিলাম, ইন দুনিয়াত লই যও।" কেন জোরে জোরে হন? তইলে আদম নবীর গোডাউনত যিন নিয়ামত আছে, ইন হার? জোরে, হার? বেগ্গিন দিয়ে না কিছু দিয়ে দে? আদম, যও, ইন লই যও, ইন তোঁয়ার। আদম নবীর ফরে শীষ আলাইহিস সালাম আইয়্যির। শীষ ধরো, ইন তোঁয়ার। আইয়ুব আইস্যি, আইয়ুব ধরো, ইন তোঁয়ার। ইয়াকুব আইস্যি, আল্লাহ হদ্দে, ইয়াকুব ধরো, ধরো, ইন তোঁয়ার। সুবহানাল্লাহ, এব্বারে বেগ্গুনত্তুন লাইবো, জোরে জোরে হন ফরিবো, আরো জোরে হন, সুবহানাল্লাহ। ইউসুফ আইস্যি, সময়র চাহিদা অনুযায়ী আল্লাহ হদ্দে, ইউসুফ ধরো, ইন তুঁই রাহো, ইন তোঁয়ার। ইউনুস, ইন তুঁই রাহো, ইন তোঁয়ার। ইয়াকুব, ইন তুঁই রাহো, ইন তোঁয়ার। ইসহাক, ইন তুঁই রাহো, ইন তোঁয়ার। ইব্রাহিম, ইন তুঁই রাহো, ইন তোঁয়ার। ইউনুস, ইন তুঁই রাহো, ইন তোঁয়ার। হযরত আইয়ুব, ইন তুঁই রাহো, ইন তোঁয়ার। হযরত দানিয়াল, ইন তুঁই রাহো, ইন তোঁয়ার। হযরত মুসা, হদ্দে ইন তুঁই রাহো, ইন তোঁয়ার। হযরত ঈসা, আল্লাহ হদ্দে ইন তুঁই রাহো, ইন তোঁয়ার, ইন তোঁয়ার, ইন তোঁয়ার, ইন তোঁয়ার। সুবহানাল্লাহ হন না। আদমত্তুন ঈসা যদুন নবী আইস্যি, রসুল আইস্যি, আল্লাহ বেগ্গুনরে কিছু কিছু নিয়ামত দি, ধরো ইন রাহো, ইন তোঁয়ার। এই নিয়ামত ইন ফাইয়েরে মুসা আল্লাহর লয় হতা হইয়েরে কলিমুল্লাহ অই গিয়ে। নুনি, আরো জোরে হন না। এই নিয়ামত ইন ফাইয়েরে ঈসা আলাইহিস সালাম মরারে কুম হইয়েরে বিইজনিল্লাহ হইয়েরে আল্লাহর হুকুমে জিন্দা গরি ফেলি। এই নিয়ামত ইন ফাইয়েরে দাউদ আলাইহিস সালামর কণ্ঠ এন সুন্দর তেলাওয়াত অইয়ে, পৃথিবীর সমস্ত সৃষ্টি আইয়েরে তেলাওয়াত উনিবেল্লা ফল অই গিয়ে। এই নিয়ামত ইন ফাইয়েরে ইউসুফ আলাইহিস সালামর সুন্দর এন বাড়ি গিয়ে দে, মাইয়াফুয়া অক্কলে আফেল হাইট্টো যাই, লেবু হাইট্টো যাই, আত হাডি ফেলে দে, রক্ত ফরের দে হবর উদ্দা নাই। এই নিয়ামত ইন ফাইয়েরে হযরত নূহ আলাইহিস সালাম 40 দিনর প্লাবনর মইধ্যে বেগ্গিন ডুবি গিয়ে, ইবার সাগরর মইধ্যে ইবার নৌকা ন ডুবে, ইবা ভক্ত আশেকান মুরিদ অক্কল লইয়েরে, উম্মত অক্কল লইয়ে টিকি থাইক্কে, আল্লাহর দয়া, সুবহানাল্লাহ। ইন আল্লাহর নিয়ামতর বেগ্গিন নান কিছু। ওয়া জোরে হন না। আদমত্তুন ঈসা। আব্বু, আব্বু, প্লিজ। এই যে আদমত্তুন ঈসা যেদিন সম্পদ ফাইয়্যি, বেগ্গিন আল্লাহর দিয়া কিছু। এবেল আঁরার গো আইবার ফালা। আঁরার গো। আরেক্কান আস্তে গরি হন। সুবহানাল্লাহ। আঁর নবীর ফর আর হনো নবী আছে না? ইয়া আঁরার গো আইবার ফালা। এবার আঁর নবী হদ্দে, ও আল্লাহ, আদমও তোঁয়ার নবী, আঁইও তোঁয়ার নবী, আদমরে তো দিয়ো কিছু, মুসারেও দিয়ো, ঈসারেও দিয়ো, দাউদরেও দিয়ো, ইসহাকরেও দিয়ো, আঁর গিন হো? এক্কানা জোরে হন ফরিবো ওয়া। হন নবীর উম্মত অইয়ন এক্কানা অনুভব গরি গরি হন না, সুবহানাল্লাহ। আল্লাহ, তোঁয়ার ভান্ডারত্তুন তো তুঁই কিছু কিছু দিয়ো, আদমত্তুন ঈসা, আঁর গিন হো? আল্লাহ হদ্দে, অনে কিছু কা লইতেন? অনে কিছু কা লইতেন? আঁই বাজি বোম মারি দিম দে, আওয়াজ ইবা ছোড অইলে। আরো জোরে হন ফরিবো, সুবহানাল্লাহ। ও নবী, অনে কিছু কা লইতেন? অনে তো আদমর মতো ন, অনে তো মুসার মতো ন, অনে তো ঈসার মতো ন। وإذ أخذ الله ميثاق النبيين, সমস্ত নবীরে এক জাগাত গরাইয়েরে অনর নবুয়তর সাক্ষী লই দিল না? অনে তো ইমামুল আম্বিয়া, ইমামুল আম্বিয়া, ইমামুল আম্বিয়া। অনে কিছু কা লইতেন? অনে কিছু কা লইতেন? আদমরে কিছু দিয়ি দি, মুসারে কিছু দিয়ি দি, ঈসারে কিছু দিয়ি দি। কিয়া? আদমর ফরে শীষ অন বাকি আছিল, শীষর ফরে দাউদ অন বাকি আছিল, দাউদর ফরে মুসা অন বাকি আছিল, মুসার ফরে ঈসা অন বাকি আছিল। অনর ফরে তো আর কেউ নাই জইন্নে। সুতরাং إنا أعطيناك الكوثر, ও নবী, অনে কিছু ন লইন, অনে বেগ্গিন লই যন গই। আল্লাহু আকবার। আল্লাহ নবীরে হদ্দে, অনে কিছু কা লইতেন? ওয়া সুবহানাল্লাহ, আরেক্কানা জোরে হন ফরিবো। আচ্ছা। অনে এক্কান জিনিস বুঝিবেন। আচ্ছা, অনরাত্তুন এক্কান লড়াচড়া তো হনো ডিস্টার্ব অর ন ভাই? আঁই চেষ্টা গরির, অনরা এক্কান আঁরে সহযোগিতা গরিবেন। আঁরা দিলে 10 টিঁয়াত্তুন 8 টিঁয়া আঁরাত্তুন হমে। 10 কেজি চইলত্তুন 5 কেজি চইল দিলে হমে, হন না বাজি? আঁরাত্তুন 10 কেজিত্তুন 5 কেজি চইল দিলে দোয়ানদারত্তুনও, জোরে হন না, দোয়ানদারত্তুনও, বাফত্তুনও, মাত্তুনও, সরকারত্তুনও, চইলর মিলত্তুনও, আল্লাহত্তুন। ফ্যাঁচ কি বুঝত আইস্যে না? আঁরা দিলে যারে দি তারে, বলো না, যারে দি তারে, কিন্তু আল্লার কুদরতর সিস্টেম অইলদে আল্লাহ দিলে ন হমে। সুবহানাল্লাহ কি এন্ডে হইবেন না ঘরত যাই হইবেন, ও ভাই? চাই যেদুন নবীর উম্মত আছন, বেগ্গিন একই আওয়াজে হন চাই, সুবহানাল্লাহ। এই পৃথিবীত যত ভালা জিনিস আছে, বেগ্গিন হার দেওয়া। যত আলেম আছে, এলেমিন হার দেওয়া? আল্লার হম্মি না? আল্লার হম্মি না? যত ধন আছে, হার দেওয়া? আল্লার হম্মি না? তো হমন শব্দ ইবা আল্লার লয় নাই। বারন শব্দ ইবা আল্লার লয় নাই। বুঝিবেন? বারে দে হমে হার? সৃষ্টির। আঁই বুঝাইত ন ফারির ফান লার ভাই অক্কলরে। বারে হমে শব্দ ইবা হার? সৃষ্টির। স্রষ্টার লয় ইবার লয় হনো সম্পর্ক? স্রষ্টার গিন স্রষ্টায় জানে, হদ্দুর আছে, কেন আছে, ইন আঁরা কিচ্ছু ন জানি। আঁরার হাম অইলদে আমান্না, মানি লই। ও আল্লাহ, তোঁয়াত্তুন আছে, মানি লই। এন্ডে হদ্দুর আছে মাফিবার হনো সুযোগ। আল্লায় হদ্দে, নবী, এক্কান এক্কান লইতেন। অনে আঁর হাবিব ন না, অনে আঁর বন্ধু ন না, অনে আঁর মুস্তাফা ন না? সুবহানাল্লাহ। ও নবী, অনে আঁর ইয়াসিন ন না, অনে আঁর মুদ্দাসসির ন না, অনে আঁর হাবিব ন না? আঁই মুসার লয় হতা হই দি, দেহা ন দি, অনরে মেরাজত আনি দেহা দি দি ন না? সুবহানাল্লাহ। আরেক্কানা জোরে হন না, সুবহানাল্লাহ। অনে এক্কানা কা লইতেন, অনে লন, বেগ্গিন লন, বেগ্গিন লন, বেগ্গিন লন। এতাল্লাই মনত রাইবেন, আগর যুগর মোবাইল, যুবক অক্কলে যুদি ন মাতে, ইয়ানত্তুন বড় শরম আর কিছু অইত ফারে না, বাজি। মোবাইল সম্পর্কে কি দাদায় মাতিবো দে না নাতিয়ে? তো নাতি অক্কলে হন না, আগের মোবাইল আছিল দে। ইবা আলগাইতো আরেকজন লাগতো। সময়ের চাহিদায় বিজ্ঞানের উন্নতিতে মোবাইল আস্তে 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 আস্তে, বউত সময় মোবাইল এহন হলমত চলি আইস্যে। বউত সময় মোবাইল এহন, হন না? গরি চলি আইস্যে। ঠিক না? কেন জোরে হন, ঠিক না? আগর যুগর মোবাইলর মইধ্যে যিন আছে, আর বর্তমান মোবাইলর মইধ্যে যিন আছে, বেগ্গিন কি বরাবর না? আর যুবক অক্কল খেয়াল গরিবেন, বেগ্গিন কি বরাবর না? কিন্তু মনত রাইবেন, আগের যুগর মোবাইলত যা যা আছে, বর্তমান মোবাইলতও তা তা আছে। কিন্তু বর্তমান মোবাইলত যা আছে, আগর যুগর মোবাইলত তা। আগর যুগর মোবাইলর মইধ্যে নেটওয়ার্ক আছে না? বর্তমান মোবাইলত নেটওয়ার্ক। আগর যুগর মোবাইলর মইধ্যে ব্যাটারি আছে না? এহনো মোবাইলত ব্যাটারি। এহনর মোবাইলত ফেসবুক আছে না? আগর মোবাইলত ফেসবুক। এহনর মোবাইলত ইন্টারনেট আছে না? আগর মোবাইলত ইন্টারনেট। ঠিক তেমনি ভাবে আদমত্তুন যিন আছে, ঈসা ফইয্যন্ত সমস্ত নবীর সমস্ত নিয়ামত আল্লাহ অনর আঁর নবীর ভিতরে একত্তরে দান গরি দিয়ে, ডঁর গরি হন সুবহান। ইউসুফ আলাইহিস সালামর চেহারা চাইয়েরে বেগ্গুনে ফঅল অই গিয়েরে আপেল হাইট্টো যাইয়েরে কি হাডি ফেলিয়ে দে? হনো জোরে হঅ না। ওঁল হাডি ফেলিয়ে, আত হাডি ফেলিয়ে, রক্ত ফরের, হবর? হবর? জোরে হন ফরিবো, হবর? তো আঁর নবীর স্ত্রী, আঁরার আম্মা, হযরত আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা ঘরত বই থাকি মাইয়াফুয়া অক্কলে হতা তুলের, হযরত ইউসুফ আলাইহিস সালাম অত সুন্দর আছিল, হইতে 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 যেত্তে হতা ইন উইট্টে, আওয়াজ ইবা হযরত আয়েশা সিদ্দিকার হানত আইস্যে। আইস্যে দেখি, হযরত ইউসুফ আলাইহিস সালাম কেন সুন্দর আছিল। মাইয়াফুয়া অক্কলে মুগ্ধ অইয়েরে চাইয়েরে, আপেল হাইট্টো যাইয়েরে ওঁল হাডি ফেলিয়ে, হবর নাই, লেবু হাইট্টো যাইয়েরে ওঁল হাডি ফেলিয়ে, হবর নাই। হযরত মা আয়েশা সিদ্দিকা হতা ইন উনি উনি মুচকি মুচকি আঁসের, মুচকি মুচকি আঁসের, মুচকি মুচকি আঁসিয়েরে আম্মাজান আয়েশা হদ্দে, ওয়া মদিনার মাইয়াফুয়া অক্কল, মিশরর মাইয়াফুয়া অক্কলর ভাইগ্য ভালা আছিল দে, ইতারা ইউসুফরে দেইক্কে, আঁর ঘরে ন দেহে। সুবহানাল্লাহ, আরো জোরে হঅ না বাজি। ইতারা ইউসুফরে দেইক্কে দে ভাইগ্য ভালা। আপেল হাইট্টো যাইয়েরে ওঁল হাডি ফেলিয়ে, ভাইগ্য ভালা দে আঁরগো ন দেহে, আঁরগো দেহিলে তো হল্লা হাডি গেলে হবর ন অইতো। সুবহানাল্লাহ। বেগ্গুনত্তুন সুন্দর ইউসুফ আলাইহিস সালাম। হাশরর ময়দানে ইউসুফ নবী যার মিক্কা চাই থাইবো, ইবা অইলদে অনর আঁর নবী রহমাতুল্লিল। আচ্ছা, অনরার এলাকার মইধ্যে মাইনষরে সুন্দরর তুলনা দেদে কিয়র লয়? সূর্যর লয় না চাঁদর লয়? এব্বারে এন গরি চুপ গরি থাইক্কে দে, হদ্দে জীবনত কেউরে ন হই হুজুর। কিয়র লয় তুলনা দেদে ভাই? এহন আওয়াজ আর এক্কানা বড় গরন। মাঝে মইধ্যে কিছু কিছু মানুষ যেত্তে তার ভালোবাসার মানুষরে চাঁদর লয় তুলনা দেয়, চাঁদ এইদের মিক্কে চাইয়েরে হদ্দে আর তুলনা দিবার মানুষ ন ফজ্জ না তুই। ঠিক না বেঠিক? অনরা হন না বাজি, ঠিক না? চেয়ারাইন বাংলার ফাঁসর নান, হদ্দে চাঁদর নান। আছে না, আছে না? মদিনার একদিন পূর্ণিমার রাত, আল্লার রসুলর সাহাবা রাস্তা দি আঁডি আইয়্যির, পূর্ণিমার চাঁদ, 14 তারিখের রাত, যিবা পূর্ণিমার চাঁদ হয়, আলোকিত। এক মিক্কে চাঁদের আলো, এক মিক্কে অনরার নবী রহমতুল্লিল আলামিন ঘর মোবারকত্তুন বাইরে, ঘর মোবারকত্তুন বাইরে। দূরত্তুন সাহাবা হতক্ষণ চাঁদর মিক্কে চার, হতক্ষণ নবীর মিক্কে চার, হতক্ষণ চাঁদর মিক্কে চার, হতক্ষণ নবীর মিক্কে চার। সাহাবা ইবা হদ্দে, আল্লার কসম, চাঁদ ইবাত্তুন হাজার গুণ বেশি আঁর নবী মুস্তফার চেহারা মোবারক বেশি সুন্দর, ডঁর গরি হইছে। জগৎ চাই থাইক্কে দে চাঁদর মিক্কে, আর চাঁদ চাই থাইক্কে দে অনরার নবীর মিক্কে। এতল্লাই আঙ্গুল তুলি ইশারা দনর ওয়ারে ওয়ারে চাঁদ ফইজ্জন্ত দুই ভাগ অই গিয়ে, ডঁর গরি হন সুবহান। অনরার নবীর মতো সুন্দর। মাতন না বাজি। অনরার নবীর মতো সুন্দর, হারন বানাইন্যা তো নয় বানাই, ফাইয়ুম হত্তুন। বানাইন্যা বানাইলে না তোয়াইতাম। বানাইন্যা যদি বানাইতো, তইলে তোয়াইতাম, ফাইতাম। বানাইন্যা তো ন বানাই। جس کا کوئی ثانی نہیں، وہ نبی ہمارا ہے، لم یأت نظیرک فی نظر۔ ডঁর গরি হন। প্রত্যেক নবীর ভিতর যা গুণ আছিল, অনরার নবীর ভিতর বেগ্গিন। কিন্তু আঁর নবীরে আল্লাহ যা দি, অইন্য কেউরে তা। কেনে জোরে জোরে হন ফরিবো ভাই, অইন্য কেউরে তা। আর দি দে হনে, লইত ফারিবো হনে, এবেল অনর দায় মানি ন মানি। এই যে বাবা, বাবা, এই যে অনুরোধ করছি আপনাদেরকে, প্লিজ, একদম শ্রদ্ধার সাথে অনুরোধ করছি। কত ভালো লাগে আমার নূর নবীর নাম, আরো ভালো লাগে নবীর দরুদ সালাম, নবীর দরুদ সালাম, নবীর দরুদ সালাম। সবাই, কত ভালো লাগে আমার নাম, আরো ভালো লাগে নবীর দরুদ সালাম, নবীর দরুদ সালাম, নবীর দরুদ। اللهم صل على سيدنا محمد، اللهم صل على سيدنا محمد। উচ্চ আওয়াজে একবার হন, মারহাবা। এদ্দুর হতা যারা বুঝিত ফাইজ্জন তারা একবার হন, আলহামদুলিল্লাহ। তাহলে আঁরার নবীর মতো আর কেউ, কিয়া বানাইন্যে বানাইয়ে দে, দইন্যে দিয়ে দে, এন্ডে অনর দায় নাক গলাইবার আর হনো সুযোগ। ইয়ত এক্কান হতা মনত রাইবেন যুবক অক্কল। কি কি আছে, হদ্দুর আছে। এই তো হতা মনত রাইবেন। যিবে দিয়ে ইবে জানে, যিবে ফাইয়ে ইবে জানে। এছাড়া অনর দায় অইল সওয়ালর 3 নম্বর বাইচ্চে। এ হতা মাথাত রাইবেন। নবীরে কি দি, যে দি ইবে জানে। হদ্দুর দি, যে ফাইয়ে ইবে জানে। আজি এত্তুন এক্কান হতা মাথাত রাইবেন, আঁই হই যাইর, অনরা মনত রাইবেন। আল্লায় নবীরে কি কি দি? উত্তর অইলদে এক্কান, যা যা দরহার তা তা দি। সুবহানাল্লাহ। হদ্দুর দি? যদ্দুর দরহার, এদ্দুর দি। হতদিনুল্লে দি? যতদিনুল্লে দরহার, এতদিনুল্লে দি দে। বুঝাইত ফাইল্লাম না? এন্ডে আর হনো হইজ্জা আছে না? এন্ডে হনো মারামারি আছে না? কারণ যতক্ষণ অনে আল্লাহর এবং নবীর লয় হতা হইত ফাইত্তান ন, ইয়ানর ফাইনাল রেজাল্ট দন কেউর ফক্কে সম্ভব। কিয়া? আঁই কোরআন বুইজ্জি দে আঁর মতো গরি, অনে কোরআন বুইজতে লাইগ্গুন দে অনর মতো গরি। এতাল্লাই হনোদিন সমাধান অইতো ন। যতদিন আঁরা আল্লাহ এবং রসুলর সামনে যাইতাম ন, এতদিন ফইজ্জন্ত ইয়ানর ফাইনাল সমাধান। হুজুর ঠিক আছে না? ডাইরেক্ট ফাইনাল সমাধান। নবী যেদিন হইবো, উম্মত, আল্লায় আঁরে in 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 দিয়ে, এদ্দুর দিয়ে। হতা শেষ। কেনে মাতন না বাজি? এরপর আর হনো হতা আছে না? এতাল্লাই যেদিন আল্লাহর সামনে যাইয়ুম, নবীর সামনে যাইয়ুম, এতদিন পর্যন্ত হইজ্জে গরিবের অধিকার আঁরাত্তু নাই। আঁরার হাম অইলদে আমান্না, তসলিম, মুসলমান মানি লইলাম। আঁরা অইলদে মানি লইলাম। আল্লাহ আঁরারে মানিবার তৌফিক দান গরুক। নবী রহমাতুল্লিল আলামিনরে আল্লাহ এন ভাবে সাজাইয়ে, এন ভাবে গইজ্জে, এন ভাবে ফাটাইয়ে। আল্লাহ, আল্লাহ, আল্লাহ। এবারে আঁর বিষয় যিবা আইস্যি, এই অনরা হইলে ঘাটে ঘাটে মিলাইত ফারিবা। আঁরার নবী আইবার আগর সময় ইবারে বেগ্গুনে হঅদে বদ্দা আইয়ামে জাহিলিয়াত। মূর্খতার যুগ, অন্ধকারের যুগ। আচ্ছা, ইবা হঅদ্দে অনরা আইস্তা লাইগ্গুন দে না? ইবা অনরার এলাকার না? বাস, বাস। নঅ আইস্যুন, নঅ আইস্যুন। মাথা ঠিক নাই দে এরি। এই তো হতা। যদি সত্যি গরি এক্কান হতা হন, আঁরার আমলর মইধ্যে গুনাহ লেহা অর না নঅর? ইবার গুনাহ লেহা অর না? ইবার গুনাহ লেহা অর না? তে এই হিসাবে ইবা আঁরাত্তুন আগাই আছে। আজিয়ার তারিখর হিসাব হাশরর ময়দানত অনত্তুনও দঅন ফরিবো, আঁত্তুনও দঅন ফরিবো। কিন্তু ইবার হনো হিসাব। হেতাল্লাই আসিবেন দে সবসময় নিজেরে লই, মাইনষরে লই নঅ আইস্যুন। হার প্যান্ট ফাডা, হার শার্ট ফাডা, হার গেঞ্জি ফাডা, ইয়ান লই চঅনর দরহার নাই। অনে চাইবেন দে, দেহিলেও ইতার ফিডর উদ্দি আত দিয়েরে ইজ্জত্তান বাঁচাই দিবার চেষ্টা গরিবেন। ওই ইজ্জত বাঁচাই যিবা দিয়ুন অনে, ইবার বান্দা, ইবার আল্লাহ, ইবার আল্লাহ, ইবার স্রষ্টা অনরে দেবেন দে বিভিন্ন বিপদত ইজ্জত বাঁচাইয়েরে রক্ষা গরি দিবো। আঁরা নঅ ফাই দে কিল্লা হইত ফারন নি বদ্দা, আঁরা চাইতো নঅ জানি, লইতো নঅ জানি। ইবা যতদিনত্তুন ফঅল অইয়ে, এতদিনত্তুন আর হনো হিসাব। বেগ্গিন বাদ দন না, ফাঁচ ওয়াক্ত নামাজ আঁরা বেগ্গুনে ফইজ্জি না? বেগ্গুনে ফইজ্জি না? নঅ ফরি। কেউ চাইর ওয়াক্ত, কেউ ফাঁচ ওয়াক্ত, কেউ তিন ওয়াক্ত, কেউ একদমও নঅ ফরে দিল্লো। কিন্তু আজিয়ার দিনে যেত্তে হিসাব টান দিবো, আঁরা বেগ্গুন বাজি গেইয়ি। ইবা টুট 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 আঁডি আঁডি যারগই। এত্তে ইবা হইবো দে আইস্যিলি দি, ইয়া কেল্লা। ও মাতো না, ঠিক না বেঠিক হঅ না? ইবার বউর সংসারর হনো হিসাব দঅন ফরিবো না? আঁরাত্তুন। জোরে হন, আঁরাত্তুন। ইবার টিঁয়ার ফইসার হনো হিসাব আছে না? আঁরাত্তুন টিঁয়া ফইসার হিসাব। ইবার চোগর হনো হিসাব আছে না? আঁরার চোগর হিসাব। ইবার মুখর হিসাব নাই, আঁরার মুখর হিসাব আছে। আর ইবার সেকেন্ডর হিসাব নাই, আঁরার সেকেন্ডর হিসাব আছে। এই হিসাবে হিসাব গইল্লে ইবা আঁরাত্তুন 100 বছর আগাই আছে। এবার যাত্তুন যাত্তুন মন চায় ইবারে লই আঁসো। আঁত্তুন আসিবার সাহস নাই। কিয়া, আঁর গুনাহ লেহার, ইবার গুনাহ। আল্লাহ আঁরারে এক্কানা সমঝদার অইবার তৌফিক দান গরুক। বিশ্বাস গরন ভাই, আঁই মাঝে মধ্যে আফসোস গরি এক্কান হতা হই। এন উগ্গো রব ফাই দি, যিবা দয়া গইজ্জে দে, ফেরাউনর মতো বাদশা পর্যন্ত, জালিম পর্যন্ত ইবার দয়া ফাইয়ে। তে এত বড় উগ্গো দয়াবান রব থাইকতে আঁরা কা লাথি হাইতাম? আঁরা চাইতো নঅ জানি, লইতো নঅ জানি, রাইতো নঅ জানি। দোষ আঁরার। ঘরর মইধ্যে মেহমান আইলে এন্ডে বউত জন আছে, আঁর ভাই অক্কল, আঁর বইন অক্কল। মেহমান আইবার আর টাইম নঅ ফাদে চঅ। আছে না? আচ্ছা, দুইজন আসতে ভালা হতা। 10 জন, 20 জনই হন্ডইল্লা আইলি দি। আছে না? 20 জন আইস্যি, মিষ্টি আইন্নি দে 1 কেজি। অথচ আল্লায় হদ্দে, নবী রহমাতুল্লিল আলামিনে হাদিসত হদ্দে, আল্লায় যদি হনো বান্দার রিজিক বাড়াইতো চায়, তার ঘরত আল্লাহ মেহমান ফাটায়। সুবহানাল্লাহ, নঅ হুনি, আরো জোরে হন ফরিবো। আজিয়াত্তুন মনত রাইবেন, অনর ঘরত যদি বেটাইম্মা মেহমান আইয়ে, তইলে বুঝিবেন দে স্পেশাল দয়া আইয়ের, রিজিক বাড়ের। সুবহানাল্লাহ নঅ হঅর? অনর ঘরর মইধ্যে যদি কন্যা সন্তান জন্ম অয়, ইবা মাইয়্যা অক, ইবা নাতিন অক, যিয়ান অক, কন্যা সন্তান যদি জন্ম অয়, বুঝিবেন দে আল্লাহ অনর উদ্দি দয়া গরের, অনর পরিবারর উদ্দি দয়া গরের। সুবহানাল্লাহ। মাহফিল সাজাই ফেলাইয়ুন, তেরফাল্লান নঅ দন, মাহফিল শুরু গরনর 10 মিনিটর ফরে মুষলধারা বৃষ্টি শুরু অইয়ে, বুঝি লইবেন দে আল্লাহ দোয়া কবুল অইবার এক্কান সুযোগ দান গইজ্জে। গোস্সা ন অইয়ন। আল মাতারু রাহমাতুন, বৃষ্টি আল্লাহর রহমত, কন্যা সন্তান আল্লাহর রহমত, মেহমান আল্লাহর রহমত। যে তিন্নান আল্লাহ খুশি অয়, এই তিন্নানত আঁরা বান্দা অক্কল নারাজ অই বই তাহি, বাংলার ফাঁসর মতো মুখুরে বানাই বই তাহি। ইতির ফেডর মইধ্যে মনে অয় ফোয়া অইতো ন ফানলার, বেগ্গুন মাইয়াফোয়া অইবো দে। অনরার এলাকাত ইল্লা আছে না বাজি? তো আজিয়া এই ফইয্যন্ত কেউ যুদি বৃষ্টি, মেহমান, কন্যা সন্তান লইয়েরে মুখ বার গরি তাহন, কেউরে কিছু হন ফইত্তো ন, মনে মনে আল্লাহর হাছে তওবা গরন। ও আল্লাহ, আঁই ভুল গইজ্জি, গুনাহ গইজ্জি, তুঁই আঁরে মাফ গরি দও। আল্লাহ মাফ গরি দিবো, ডঁর গরি হন না সুবহানাল্লাহ। হৃদয়ের জানালাটা খুলে দাও না, হৃদয়ের প্রভুর প্রেমে মন সাড়া দাও না, হৃদয়ের জানালাটা খুলে দাও না, প্রভুর প্রেমে মন সাড়া দাও না। উচ্চ আওয়াজে একবার হন না সুবহানাল্লাহ। আঁই বেগ্গুনর মনোযোগ চাইর, হতান এক্কানা যাতে অনরার সামনে রাইত ফারি, আঁই এক্কানা মনোযোগ চাচ্ছি। অনর নবীর আগর যুগ ইবে এন হারাবর হারাব আছিল দি, হনো ভাই যুদি বইনরে লই রাস্তা দি যাইতো, হনো বাইরর মানুষ চাইলে বইন ইবের গলার মইধ্যে রশি ফরাই দিত ফাইল্লে, ভাইয়র সামনে বইন ইবেরে টানি ঘরত লই যাইয়েরে ধর্ষণ গইত্তো, ভাইয়ে আওয়াজ গরিবার ক্ষমতা ন আছিল। আঁই কি বুঝাইত ফাইল্লাম না কেন হারাব? ভাইয়র সামনে বইনরে টানি লই যাইতো ধর্ষণ গরিবার লাই। ভাইয়র আত বাঁধা, মুখ বাঁধা, আওয়াজ গরিবার অধিকার। ইল্লা হারাব, ইল্লা হারাব, ইল্লা হারাব। মদ হাইতো দে ফানির মতো গরি। আর এহন যিল্লা ফানি হাই, এত্তেইল্লা গরি মদ হাইতো দে। ইল্লা হারাব। সন্তান মার লয় জেনা গইত্তো ফইয্যন্ত চিন্তা ন গইত্তো। নাউজুবিল্লাহ, আরো জোরে ন হইবেন না বাজি? মাইয়াফোয়া অক্কলর মাসিক শরীর অসুস্থ অইলে জামাইয়ে ঘরত্তুন মাইয়াফোয়ারে বাইর গরি দিতো কিংবা নিজে বাইরে যাইতো, ডাহ দিয়ো ন বইস্তো। নাউজুবিল্লাহ ন হঅর বা। ইল্লে হারাব, ইল্লে হারাব, চিন্তাও গরন ন যার, ইল্লে হারাব। চারিমিক্কে অন্যায় মাথা তুলি থিয়াইয়ে। চারিমিক্কে অস্থিরতা মাথা তুলি থিয়াইয়ে। জুলুম আর জুলুম, কেনগরি বুঝাইতাম, নিজে বাফ অইয়েরে নিজর মাইয়াফোয়ারে জিন্দা হবরত গাঁথি ফেলাই দিতে, গাঁথি ফেলাই দিতে। যেন্ডে ফোয়া মাইয়া হাঁদিলে বাফ মার বুক টান মারে, এই সময়র মানুষে বাফ অইয়েরে মাইয়ারে গলা চিবি ধরি দেইখতো দে। মায়া ন আছিল, মমতা ন আছিল, আন্তরিকতা হারা হয় ন আছিল, বড়র সম্মান তো কল্পনা গরা ন যায়। মারে কেনে ইজ্জত গরিবো, মানুষ চিন্তা গরি ন ফারে। সারা পৃথিবীত অশান্তি আর অশান্তি, জুলুম আর জুলুম। পৃথিবী ডাক দের, ও আল্লাহ, জুলুম আর চাই ন ফারির, এক্কানা দয়া গরো না। সুবহানাল্লাহ হন না বাজি। জমিনে হদ্দে, আল্লাহ, জুলুম আর সইজ্য গরি ন ফারির, এক্কানা দয়া গরো না। কিছু তো এক্কান ব্যবস্থা গরো, এই জালেম অক্কলর বিপক্ষে কিছু এক্কান গরো না। আঁই জমিনর বুকুর উদ্দি থিয়াই থিয়াইয়েরে বাফে মাইয়ারে জিন্দা হবর দেত্তে ইন আঁত্তু সইজ্য ন অর আল্লাহ। আঁত্তু সইজ্য ন, ইল্লা জুলুম কেনে গরে? গাছে হদ্দে, ও আল্লাহ, এক্কানা দয়া গরো না। বাতাসে হদ্দে, ও আল্লাহ, এক্কানা দয়া গরো না। মা অক্কলে হদ্দে, ও আল্লাহ, এক্কানা দয়া গরো না। মাইয়াফোয়া অক্কলে হদ্দে, ও আল্লাহ, এক্কানা দয়া গরো না। মজলুম অক্কলে হদ্দে, আল্লাহ, এক্কানা দয়া গরো না। অত্যাচারিত শিকার অইয়েরে হদ্দে, ও আল্লাহ, এক্কানা দয়া গরো না। হাজার ব্যথিত সৃষ্টির অন্তরর দোয়া কবুল গরিয়েরে অশান্তির বিপক্ষে শান্তি বানাইবার লাই আল্লায় যারে ধরাত ফাটাইয়ে, ইবে অইলদে অনর আঁর নবী রহমাতুল্লিল আলামিন। আরেক্কানা জোরে গরি। মাইয়াফোয়া অক্কলে দোয়া গরেদ্দে, ও আল্লাহ, আঁর বাফে আঁরে জিন্দা হবরত ঢুকাই দের। এক্কানা দয়া গরো না, অন্তত আঁর ফরে যারা আইবো ইতারা যেন মাথা তুলি বাঁচিত ফারে। আল্লাহ মাইয়াফোয়া ইবার দোয়া কবুল গরি যারে ফাটাইয়ে, ইবা অইলদে নবী রহমাতুল্লিল আলামিন। কেন ভাবে দয়া কবুল গইজ্জে চন, এই নবী আইয়েরে শুধু একবার হইয়ে দে, যার ঘরত উগ্গা মাইয়াফোয়া, ইবার লাই উগ্গা জান্নাত, যার ঘরত দুয়া মাইয়াফোয়া, তার লাই দুইয়ান জান্নাত, যার ঘরত তিন্না মাইয়াফোয়া, তিন্না ন জান্নাত। আজিয়ে অনর এলাকার বাফ অক্কল, মাইয়ার বাফ অক্কল, শঅরিত্তুন তাই তাই ভিডিও কলে ছোড বাইচ্চা মাইয়াফোয়ার চেহারা চাইবাল্লাই ফঅল অই যায়, ডঁর গরি হন সুবহানাল্লাহ। বাফ ঘরত আইয়ের এক সাপ্তা বাদে আগে মাইয়া ইবারে হোলত লই, বুকুত লই, গালত চুমা হাদ্দে, ইন নবীর মাধ্যমে আল্লাহ দয়া ইয়ানর ব্যবস্থা গরি দিয়ে দে। আল্লাহু আকবার, আল্লাহু আকবার। অনর এলাকাত মাইয়া বিয়ে দিলে বাফে হাঁদে না? হাঁদে না, হাঁদে না? বইনর বিদের বেলার মইধ্যে ভাই অক্কলে হাঁদে না? চুরি গরি গরি এক মিক্কা যাই যাই চোগুর ফানি ফেলাতো। এই যে মায়ার সৃষ্টি, ইয়ান আল্লাহ নবীর মাধ্যমে গরাইয়ে দে ভাই। আরেক্কান জোরে হন যান না, সুবহান। মা অক্কলে হদ্দে, "ও আল্লাহ, এক্কানা দয়া গরো না, আঁই জনম দি দি ইতে আঁর লই বেয়াদবি গরের।" এই মার দোয়া অইয়েরে যিবা দুনিয়াত আইস্যে বলতে আঁর নবী রহমাতুল্লিল আলামিন। এতাল্লাই অন্যায়র বিপক্ষে আল্লাহ নবীরে ফাটাইয়ে, অশান্তির বিপক্ষে আল্লাহ নবীরে ফাটাইয়ে, মজলুমর বিপক্ষে আল্লাহ পাক রব্বুল আলামিন মজলুমর পক্ষে নবীরে ফাটাইয়ে, শত্রুতার বিপক্ষে আল্লাহ নবীরে ফাটাইয়ে, আগুনর বিপক্ষে আল্লাহ নবীরে ফাটাইয়ে, অশান্তির বিপক্ষে নবীরে ফাটাইয়ে। এতাল্লাই আল্লাহর পক্ষত্তুন শ্রেষ্ঠ নিয়ামতর অন্যতম নিয়ামত অইলদে নবী রহমাতুল্লিল। মাদ্রাসার ভাই অক্কল খিয়াল গরিবেন, ওলামায়ে কেরামর দোয়া চাইর। আল্লাহ কোরআনর মইধ্যে নবীর আইয়নর ব্যাপারে এক্কান হতা হইয়েন দে, বেগ্গিন ঝামেলা শেষ। লাকাদ মান্নাল্লাহু আলাল মুসলিমিন ন হয়। লাকাদ মান্নাল্লাহু আলাল মুমিনিন হইয়ে দে আল্লাহ। আঁর নবীরে মুমিন বান্দার উদ্দি আঁই বড় দয়া গইজ্জি আল্লাহ, মুমিন বান্দার উদ্দি, যে মুমিন বান্দার হাছে আঁই আঁর নবী ইবারে ফাটাই। আল্লাহ ফাটাইয়ে দে নবীরে হার হাছে, মুসলমানর হাছে না মুমিনর হাছে? এতাল্লাই খুশির লই মুমিনর লই সম্পর্ক আছে। না, সুবহানাল্লাহ, আরেক্কান আস্তে গরি হন। অনরাত্তুন কি অবে, হষ্ট অর না হনো? এক্কানা আওয়াজ দিলে আঁরাও বুঝিত ফারি দে, অনরা জিনিসসান বুঝিত ফাইত্তা লাইগ্গুন, এতাল্লাই। লাকাদ, লাম তাকিদ, কাদ, লাকাদ মান্নাল্লাহু আলাল মুমিনিন ইয বাআসা ফীহিম রাসূলা। এতাল্লাই নবীর আগমনর আনন্দর লই সমস্ত মুমিনর হৃদয়র এক্কান সম্পর্ক আছে, ডঁর গরি হন সুবহান। তো ইয়ত এক্কান হতা হইয়ুম, গোস্সা ন অইয়ুন ভাই। শত্রু, অনর শত্রু বেক হাজ, শত্রুর বেক হাজ কি হারাপ অয় না? তো মাতো না বাবা। শত্রুর বেক হাজ কি হারাপ অয় না? বন্ধুর কি বেক হাজ ভালা অয় না? এই ফেঁচ্চা নিয়ত লাগি গিয়ে দে ভাই। আশা গরি আল আকিলু তাকফিহিল ইশারা। অনর শত্রু যারে মনে গইত্তে লাইগ্গুন ইবার বেক হাজ হারাপ ন তো? ইবার কি এক্কানো ভালা হাজ থাইত ন ফারে? অনে যারে আফন হইতে লাইগ্গুন বন্ধু, ইবার বেক হাজ ভালা ন তো? এক্কান দুইয়ান কি হারাপ থাইত ন ফারে না? এতাল্লাই আল্লাহ রসুলর ফরামর্শ অইয়ে দে, ভালা ইন ল, হারাপ ইন বাদ দ। ভালা যদি তোঁয়ার শত্রুর ভিতরে থাহে, ইয়ান তুঁই লইবে। সুবহানাল্লাহ, আরেক্কানা জোরে হন না। নবী হদ্দে, ভালা যদি কিছু শত্রুর ভিতরে থাহে, ইন ল, হারাপ কিছু যদি বন্ধুর ভিতরে থাহে, ইনরে তিন তালাক দি দও, ডঁর গরি হন না, সুবহানাল্লাহ। এবেলা আইয়ুন, অনরার এলাকাত এক্কান হতা প্রচলন আছে, সৎসঙ্গে অসৎসঙ্গে। আসল শিক্ষা কি স্কুল মাদ্রাসা নাকি মা বাফর ঘর? এই হতা লই কি আর হনো দ্বিমত? স্কুল কলেজর ভাই অক্কল এক্কানা খিয়াল গরিবেন। জগতে হদ্দে সৎসঙ্গে স্বর্গবাস, অসৎসঙ্গে সর্বনাশ। তার মূল হতা অইলদে, চোরর লই বন্ধুত্ব গইল্লে তুঁইও একদিন চোর, ডাহাইতর লই বন্ধুত্ব গইল্লে তুঁইও একদিন, বেনামাজির লই বন্ধুত্ব গইল্লে তুঁইও একদিন, তারফরে লম্ফটর লই বন্ধুত্ব গইল্লে তুঁইও একদিন, সুদখোরর লই বন্ধুত্ব গইল্লে তুঁইও একদিন, নামাজির লই বন্ধুত্ব গইল্লে তুঁইও একদিন। এই হতা কি আর হনো দ্বিমত আছে না? যে যেন ইতার লই চইলতে চইলতে এন অই যাইবো। ও মাতো না বাজি। অনর এলাকাত হনো উগ্গো বাইচ্চা মাইয়া যদি বিয়া গরিয়েরে জামাইর লই অস্ট্রেলিয়া যাগই, এন্ডে যদি বাইচ্চা অয়, বাইচ্চা ইবা যদি এন্ডে 20 বছর থাহে, ইবা এন্ডে আইয়েরে বাংলা ভাষাত হতা হইবো দে না ইংরেজিত? কেনে জোরে হন না? তো ইংরেজির হতা সফটওয়্যার ইতার ভিতর ঢুকাই দিয়ে হনে? হতা ঢুকাই দিয়ে দে ন, বাইচ্চা অক্কল হতা শিখে দে উনি উনি। বাইচ্চা অক্কলে হতা শিকে দে কি? উনি উনি। এতাল্লাই আঁই অনুরোধ গইজ্জুম, যারার ঘরত ছোড বাইচ্চা আছে, আল্লার ওয়াস্তে হনো দিন জামাই বউর হইজ্জে, বড় অক্কলর হইজ্জে, গালাগালি, ফঁচা হতা, নোংরা হতা, বাইচ্চা অক্কলর সামনে ন হইবেন। এনে মনে গইত্তে লাগে কিন্তু বাইচ্চা ইবা খেলা হার, কিন্তু হানর মিদি বেগ্গিন রেকর্ড গরি রাহের। অনর এলাকার মিদি বউত গুরা অক্কল আছে, চাইয়ুন গাইলর উদ্দি পিএইচডি গরি ফেলি। নাই ফানলান কে? ইতে গাইল দন শুরু গইল্লে বেগ্গুন দায়। ইতে গাইলিন কি মার ফেডত্তু শিকি আইস্যে দে না? না, আঁত্তুন অনত্তুন উন্নি দে। ইতে বেগ্গিন রেকর্ডারর মতো রেকর্ড গরি ফেলি। এবার সুযোগ ফাইলে ইতে প্লে গরি শুরু গরি দের। মাইনষে হানর মিদি অল the sound ছাড়া উফায়। এতাল্লাই হনোদিন ছোড বাইচ্চার সামনে হইজ্জে যা হতা আছে, বাইচ্চারে বাইর গরিয়েরে জামাই বউ ঘরর ভিতর হতা হইবেন। মনত থাইবো না ইনশাআল্লাহ? জোরে হন না ইনশাআল্লাহ। আর ইক্কের ভাই অক্কল আওয়াজ দি একবার হন না ইনশাআল্লাহ। আল্লাহ আঁরা বেগ্গুনরে ইসলাম বুঝিবার তৌফিক দান গরুক, ইসলামর আদর্শ মানি চলিবার তৌফিক দান গরুক, আল্লাহ এবং রসুলরে খুশি গরি হবরত যাইবার তৌফিক দান গরুক। তো নবী আইবার আগে বেগ্গুন আছিল দি হারাপ, বেশিরভাগ সত্য হতা ন আছিল, ঠিক না? আল্লায় আঁরার নবীরে ফাটাইবার আগে বাপ্পরে লই গিয়ে গই। নবীরে ফাটাইয়েরে মাও লই গিয়ে গই। ঠিক আছে না? হনো ইস্কুল ন আছিল, হনো টিচার ন আছিল। চারিমিক্কে মিছা হতার আড্ডাহানা, নবী এন্ডে বড় অর। চারিমিক্কে মদর আড্ডাহানা, নবী এন্ডে বড় অর। এক্কানা খেয়াল গরিবেন। চারিমিক্কে বাটফার অক্কলর আড্ডাহানা, নবী এন্ডে বড় অর। সুবহানাল্লাহ। চারিমিক্কে ঘুষ সুদর আড্ডাহানা, নবী এন্ডে বড় অর। এত পাপর ভিতরে নবী বড় অইয়ে দে, আল্লার কি কুদরত! আঁরার নবী 63 বছরত এক্কান মিছা হতা ফইজ্জন্ত ন হয়। বুঝিত ফাইত্তা লাইগ্গো না এক্কানা? নবীরে শিখাইবাল্লাই বাফর দরহার, বাফরে আল্লাহ লই গিয়ে গই। মার দরহার, মাও লই গিয়ে গই। দাদার দরহার, দাদাও লই গিয়ে গই। ইস্কুলর দরহার, ইস্কুলও নাই। শিক্ষকর দরহার, শিক্ষকও নাই। তো নবী এত সুন্দর চরিত্র শিখিলে হন্ডাত্তুন? প্রশ্ন এক্কান তো থাইগি। ওয়া শিকা দে হনে, মা বাফে ন না? তো নবীরে শিখাইলো হনে? নাই তো। অনরা এক্কানা বুঝিবার চেষ্টা গরিবেন বাজি। নবী জীবনত উগ্গা শব্দ মিছা হতা। অথচ নবী যে পরিবেশত বড় অইয়ে এন্ডে বেশিরভাগ হতা অইলদে মিছা হতা। মাইনষে হইতো দে কি? মিছা হতা, অন্যায়। আল্লায় হদ্দে, "ইন্নাকা বিআয়ুনিনা।" ও নবী, মাইনষরে, মাইনষর ফোয়ারে শিখাইবাল্লাই বাফর দরহার, মার দরহার, শিক্ষকর দরহার, ইস্কুলর দরহার, অনে অইন্য কিয়র মতো ন তো, এতাল্লাই অনরে ফাটাইবার আগে বাফরে লই আইস্যি দে। অনরে ফাটানর ফরে মারে লই আইস্যি দে। কিয়া? অনরে গাইড দিবাল্লাই মা বাফর দরহার নাই। ইন্নাকা বিআয়ুনিনা, অনে নবীর 24 ঘন্টা আঁই আল্লার নজরর সামনে থাইবেন দে। অনরে আঁই আল্লাহ গাইড দিম দে। তো যারে আল্লাহ গাইড দেয়, ইবারে হনোদিন হারাপে স্পর্শ গরিত ফারে না বদ্দা? যারে আল্লাহ নিয়ন্ত্রণ গরে, ওয়ামা ইয়ানতিকু আনিল হাওয়া ইন হুয়া ইল্লা ওয়াহয়ুন ইউহা। যার জবান আল্লাহ কন্ট্রোল গরি রাহে, ইবা হনোদিন মিছা হতা হইবার সুযোগ আছে না? এতাল্লাই আল্লায় আঁরার নবীরে এন ভাবে সাজাই বাজাই ফাটাই দে, আঁরার নবীর মতো দ্বিতীয় আর কেউ। এক্কানা জোরে হন না, দ্বিতীয় আর কেউ। এই নবী দুনিয়াত আইয়েরে চারিমিক্কে অন্ধকাররে আস্তে আস্তে আলো বানাই দি। আচ্ছা, আঁরার দেশর উগ্গা স্বাধীনতা দিবস আছে না ভাই? আচ্ছা, পাকিস্তানর? অত না, পাকিস্তানর, ইন্ডিয়ার, সৌদি আরবর, প্রত্যেকটা দেশর উগ্গা স্বাধীনতা দিবস। আঁর নবীর, অনর নবীর আগমন অইলদে সৃষ্টি জগতর স্বাধীনতা দিবস। সুবহানাল্লাহ, জোরে হন। সত্যের স্বাধীনতা দিবস, ন্যায়ের স্বাধীনতা দিবস, মায়ার স্বাধীনতা দিবস, মমতার স্বাধীনতা দিবস, সুন্দর সমাজর স্বাধীনতা দিবস। আল্লায় আঁরার নবীরে ফাটাইয়েরে উদ্বোধন গরাই। আঁরার এই স্কুলর মধ্যে সমাজ বিজ্ঞান আছে না? ভাইয়া, যুবক অক্কল এক্কানা মাতি মাতি হন না, সমাজ বিজ্ঞান আছে না? আচ্ছা, সত্যি গরি হন চাই, এই সমাজ বিজ্ঞানর বই ফরি হয়জন সামাজিক অইয়ে? একবার হন না মারহাবা। রাষ্ট্রবিজ্ঞান ফরিয়েরে রাষ্ট্রর কি উন্নতি গরি তরাই ফেলায় দে। বুইজতে লাইগ্গন না আঁর হতা বাজি? অর্থনীতি ফরিয়েরে অর্থনীতির কি এব্বেরে তরাই ফেলায় দে। হামর হাম কিচ্ছু, হুজুর হন না, হামর হাম কিচ্ছু। এতাল্লাই সার্টিফিকেটও বাড়ি গি, গোল্ডেন এ প্লাসও বাড়ি গি, মানুষত্ব আর ন বাড়ে। ঠিক না বেঠিক হঅ না বাজি? মনুষ্যত্ব। কিন্তু আল্লায় আঁরার নবী রহমাতুল্লিল আলামিনরে এন ভাবে সাজাই ফাটাইয়ে দে, সমাজ বিজ্ঞান আঁরার নবীত্তুন আইস্যে, রাষ্ট্রবিজ্ঞান আঁরার নবীত্তুন আইস্যে, নীতি হারে হয় নবী শিখাই দিয়ে, মায়া হারে হয় নবী শিখাই দিয়ে। শুধু এদ্দুর নয়, নবী হদ্দে, ও আঁর উম্মত, ঘরর মইধ্যে যদি ভালা কিছু রাঁধো, আশেপাশে প্রতিবেশীরে যদি দিন ন ফারো, জানালা বাঁধি দো, খুশবু ইন যেন ইতার ফেডর মইধ্যে ন যায়, ইতার নাকত ন যায়, ইতে যেন হষ্ট ন ফায়। ইবার নাম নবী রহমাতুল্লিল আলামিন। হাদিসত হদ্দে আঁর নবী সাহাবারে, ও সাহাবা, তোঁয়ার আশেপাশে যে আত্মীয় স্বজন মানুষজন আছে, ওই রাঁধিবার সময় এক্কানা ঝুল বাড়াই দিও। এতক্ষণ আলোচনার ভিতরে এন্ডে হনো ঠেলাঠেলি, গুতাগুতি, বেজাল আছে না? ইসলাম অইলদে স্বচ্ছ, ফানিত্তুনও ফরিষ্কার, আয়নাত্তুনও ফরিষ্কার। নবীয়ে হদ্দে, তোঁয়ার প্রতিবেশীরে ক্ষুধার্ত রাহি তুঁই যদি ফেট ভরি হঅ, আঁই নবীর হাছে তুঁই মুমিন নঅ। সুবহানাল্লাহ হন না। আরেক্কানা জোরে হন না। অনরার এলাকার মইধ্যে বউত মাইয়াফুয়া অক্কল আছে না, টিঁয়ার হারনে, টিঁয়ার অভাবে বিয়া ন অদ্দে? নবীর নির্দেশ অইলদে, আঁর উম্মত অক্কল তোঁয়ারা এইল্লা মাইয়াফুয়া অক্কলর ডাহদি থিয়াই যঅ, ভাই অইয়েরে থিয়াই যঅ, বাফ অইয়েরে থিয়াই যঅ, অভিভাবক অইয়েরে থিয়াই যঅ। উগ্গুয়া মাইয়াফুয়ারে যে সুন্দর গরি শরীয়ত সম্মত নিয়মে বিয়ার হক আদায় গরি দিত ফারিবো, আঁই নবী তাল্লাই জান্নাতর জিম্মাদার অই গেলাম। সুবহান। তইলে ইসলামর সমাজ বিজ্ঞান হন, রাষ্ট্রবিজ্ঞান হন, অর্থনীতি হন, রাজনীতি হন, যত প্রকার নীতি আছে, সমস্ত নীতি 100-এ 100, যার মাধ্যমে আল্লাহ পৃথিবীত দেহাই দিয়ে প্র্যাকটিক্যাল ভাবে, ইবা অইলদে অনর আঁর নবী রহমাতুল্লিল। কেনে জোরে হন ফরিবো, নবী রহমাতুল্লিল। শেষ এক্কান হতা উনন। এই পৃথিবীর মইধ্যে বউত বড় বড় মানুষর জীবনী লেহা অইয়ে না নয়? নীল আর্মস্ট্রংর জীবনী আছে, আইনস্টাইনর জীবনী আছে, অমুক নেতা, অমুক ব্যক্তি, অমুক ক্রিকেটারর, ভাইয়া হন না, আছে না? অমুক গায়কর, তারপরে অমুক নাচনেওয়ালার। পৃথিবীত অনে যার মন চায় কিছু নাম লিস্টি গরিয়ে চন, বেগ্গুনর কিছু জীবনী আছে, কিন্তু ইতে ভাত কেনে হাইয়ে এই জীবনীত নাই। কি তরহারি ফছন্দ গইত্তো জীবনীত নাই। ইতে হন কালারর হঅর ফিন্দি ঘুম গেইয়ে, হন হাইত অইয়েরে জীবনীত নাই। ইতে বাথরুমত কেনে ঢুক্কে, কেনে বাইর জীবনীত নাই। ও মাতো না, মাতো না ভাই। ইতে বউর লই কেন আছিল, জীবনীত নাই। ইতে হতা কেনগরি হইতো, জীবনীত নাই। ইবার আঁশি কেন আছিল, জীবনীত নাই। ও আঁর যুবক অক্কল মনত রাইবেন, পৃথিবীত একমাত্র একজন যার জীবনর বেগ্গিন কিতাবত আছে, ইবা অইলদে অনর আঁর নবী রহমাতুল্লিল আলামিন। সুবহানাল্লাহ, জোরে হন না। দ্বিতীয় কেউর আর ইল্লে জীবনী, জোরে হন না, দ্বিতীয় কেউর ইল্লে জীবনী। আঁর নবী, অনরা জানন, ঘুম যাইবার নিয়ম অইলদে বাম হাইত না ডান হাইত? কেনে জোরে হন না। নবী বেডরুমর মইধ্যে কেনগরি ঘুম গেইয়ে, ডাইন হাত না বাম হাত? ইয়ান হাদিসত আছে। আর উইতে হন্ডইল্লে ঘুম গিয়ে, ব্যাঙর নান না উইতুর নান? মাতন না বাজি। পৃথিবীর মইধ্যে একমাত্র অইলদে অনর আঁর নবী, যিবার বেগ্গিন কিতাবত আছে। সুবহানাল্লাহ হন না। ইবা ব্যবসা কেনগরি গইজ্জে, কিতাবত আছে, সংসার কেনে গইজ্জে, কিতাবত আছে, আইস্তো কেনে, হতা হইতো কেনে, আইট্টো কেনে, বইস্তো কেনে, বেগ্গিন কিতাবত আছে। সুবহানাল্লাহ, আর এক্কানা জোরে হইবেন না বাজি? ইবা এন উগ্গুয়া নবী যিবা আইবার আগের হতাও কিতাবত আছে, দুনিয়াত্তুন যনর হতাও কিতাবত আছে, হাশরর হতাও কিতাবত আছে, জান্নাতর হতাও কিতাবত আছে। ইবার মতো দ্বিতীয় আর কেউ? কেনে জোরে হন ফরিবো, ইবার মতো দ্বিতীয় কেউ? কারণ বানানেওয়ালা তো নয় বানায়, থাইবো হুত্তুন? সুবহানাল্লাহ, কেনে জোরে হন? এই নবী রহমাতুল্লিল আলামিন হদ্দে, উম্মত, তোঁয়ারা যেত্তে নামাজ ফরো, ইয়েন দেহিয়েরে আঁই নবীর মন্নান ঠান্ডা অই যাগই, চক্ষু শীতল অই যাগই। আঁই নবী বেশি খুশি অই, আঁর উম্মত যেত্তে নামাজ ফরে, আঁর উম্মত যেত্তে নামাজ ফরে। তো ব্যস্ততা বেগ্গুনর আছে না নাই? সরি, ব্যবসা, এই সেই, গাড়ি, রান্না বান্না, ঘর গোছন, বেগ্গিন ব্যস্ততা আছে। এতাল্লাই আল্লাহ এক্কানা টাইম ভাগ গরি দিয়ে। সন, জোহরত্তুন আসর ফইয্যন্ত টাইম ইবে এক্কানা হম। আসরত্তুন মাগরিব, টাইম ইবে হম। মাগরিবত্তুন এশা, টাইম ইবে হম। এশাত্তুন ফজর, লম্বা টাইম দিয়ে ঘুম যাইবার লাই। ফজরত্তুন জোহর, লম্বা টাইম দিয়ে হাজ বেগ্গিন গরি ফেলাইবার লাই। সুবহানাল্লাহ কেনে জোরে ন হইবেন না বাজি? ঘুমও দরহার, হাজও দরহার। যদি ব্যালেন্স ন থাহে, আরা দিন ভর মহল্লা কুরান নান জুলুম ফরে। ঠিক না বেঠিক হঅ না বাজি? এন্ডে আঁর বউত ভাই অক্কল আছে, ক্লাসত ইস্কুলত যাইবার সময় ইতে সুন্দর সুন্দর গরি নিয়ত গরে দে, এব্বারে ফিছর সিটত যাইবার সুন্দর। কিল্লাই? জুরিবার লাই। নাই ফাল্লার ইলান আছে না নাই? ফিছদি যাইয়েরে বইয়েরে সুন্দর গরি বইত মইধ্যে আত রাহিয়েরে ওই তার বন্ধুর ফিডর ফিছদি ঘুম যায়। আছে না নাই হঅ না বাজি? এতাল্লাই ইসলামর ঘুমর নিয়মও দিয়ে বদ্দা, হাজর নিয়মও দিয়ে। আঁরা নিজর মতো গইত্তো যাইয়েরে বেগ্গিন বেজাল লাগাই দি। এতাল্লাই হঅদে, আঁরা নিজর ঠেঙত নিজে কুড়াল মাইজ্জি দি, ইসলাম ন মানিয়েরে নবীর সুন্নত ন বুঝিয়েরে। হতা হন ঠিক না বেঠিক? আরো জোরে হন ঠিক না বেঠিক? সিটাগাং আদালতত যাইয়েরে সন, যত ধরনর মামলা আছে, দুই ধরনর মামলা সবচাইতে বেশি। এক্কান অইলদে জাগার মামলা, আর এক্কান অইলদে ডিভোর্সর মামলা। কেনে জোরে হন না বাজি? এক্কান অইলদে জাগার মামলা, আর এক্কান অইলদে ডিভোর্সর মামলা। এই দুইয়ান মামলা সবচাইতে বেশি। অথচ এই দুইয়ান মামলা গরিয়েরে কেউর হনো লাভ অইয়ে বুলি এই পর্যন্ত? 1 ইঞ্চি জাগা বাঁচাইবার লাই মামলা দি, ইয়ান লইতে লইতে 10 খানি জাগার টিয়া। আছে না নাই? এতাল্লাই ইসলামর নিয়মমান যদি আঁরা মানি লইত পারি, পুরা পৃথিবী শান্তি অই যাইবো। এই নবী রহমাতুল্লিল আলামিনরে আল্লাহ ফাটাইয়েরে বিশ্বরে শান্তি গরি দিয়ে দে ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ডঁর গরি একবার হন না সুবহানাল্লাহ। আল্লাহ আঁরারে নবীর সুন্নত মোতাবেক, আল্লাহর আদেশ মোতাবেক চলিবার তৌফিক দান করুক। আর এক্কানা জোরে জোরে হন না আমিন। পাঁচ ওয়াক্ত নামাজর লয় বন্ধুত্ব গরিবার তৌফিক দান করুক। বড়রে সম্মান, ছোটরে স্নেহ গরিবার তৌফিক দান করুক। রাস্তাঘাটে চলিবার সময় চোখরে হেফাজত গরি চলিবার তৌফিক দান করুক। সুন্দর গরি হালাল ভাবে ব্যবসা গরিবার তৌফিক দান করুক। প্রত্যেক জামাইরে বউরে দুই বেলা ফিডিবার তৌফিক দান করুক। আল্লাহ জামাই বউর ভিতরে বন্ধুত্ব সম্পর্ক রাখিবার তৌফিক দান করুক। আরেক্কানা জোরে আমিন অই, আরেক্কানা জোরে হন না আমিন। প্রত্যেক স্বামী বউরে বুকুত রাইবেন, মা বাফরে মাথাত রাইবেন। প্রত্যেক স্বামী আল্লাহর ওয়াস্তে খেয়াল গরিবেন, তইলে বেজাল যাইবো গই। জামাই অক্কল, অভিভাবক অক্কল, বউরে রাইবেন না হন্ডে? বুকুত। মা বাবা তাইবো দে হন্ডে? মাথাত। আর প্রত্যেক স্ত্রী স্বামীরে মাথাত রাইবার চেষ্টা গরিবেন। বউ অক্কল জামাইরে মাথাত রাইবো সম্মানে, জামাই অক্কল বউরে বুকুত রাইবো মহব্বতে। একজন আরেকজনর বন্ধুত্ব তাইবো। তইলে কি অর? হাদিস মোতাবেক জামাই বউর মিক্কে, বউ জামাইর মিক্কে চাইয়েরে মুচকি হাসি দিলেও সদকায়ে জারিয়ার সওয়াব। আল্লাহ আঁরারে ইসলাম মান এক্কানা মানি চলি, বুদ্ধিমান গরি, মাথা ঠান্ডা রাহি চলিবার তৌফিক দান গরুক। এই মাহফিল যারা সাজাইয়্যি, সহযোগিতা গইজ্যে, আল্লাহ বেগ্গুনরে কবুল গরুক। আগামী বছর ইয়াত্তুনও সুন্দরভাবে আরো বড় গরি আয়োজন গরিবার আল্লাহ তৌফিক দান গরুক। আয়োজন গরিবাল্লাই যা দরহার আল্লাহ গায়েবী খাজানাত্তুন ব্যবস্থা গরিয়েরে মাহফিল্লান সুন্দর গরি গরিবার আল্লাহ তৌফিক দান গরুক। অত্র এলাকাত যেদিগিন সুন্নিয়তর মাহফিল অইয়্যে, আল্লাহ পাক প্রত্যেকখান মাহফিলরে আল্লাহ কবুল আর মঞ্জুর গরুক, আমিন। মাহফিল কমিটি অক্কলরে আল্লাহ কবুল গরুক, আমিন। আঁর ভাইজান আইস্যে, আঁর ভাই, বড় মহব্বত্যা ভাই, তকরির গরিবো। অনারার হাছে আঁর এক্কান আবদার। আঁই এহন অনারাত্তুন বিদায় লইয়্যুম, উগ্গুয়া মানুষও ন উডিবেন, সুন্দর গরি বইবেন। কিয়া? মাহফিল ইয়ান অনারার, এলাকা অনারার, ইজ্জত অনারার, ঠিক না বেঠিক? এই মাহফিলর সুন্দর রক্ষা গরিবার দায়িত্ব কি কমিটির না বেগ্গুনর? আওয়াজ ইবা ন উনি, আরেক্কানা জোরে হন চাই। শুধু কমিটির দায়িত্ব না বেগ্গুনর দায়িত্ব? সুতরাং অনারা বেগ্গুন সুশৃঙ্খলভাবে বই তাইবেন, আঁর ভাই আলোচনা গরিবো, অনারা সুন্দরভাবে উনিবেন, আর ওই এক্কানা আওয়াজ দিয়েরে সহযোগিতা গরিবার চেষ্টা গইজ্জন। আল্লাহ কবুল গরুক, আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি তাআলা ওয়া বারাকাতুহু।